บ่ฟ้าวมาก็ได้ อีกจัก 3 มื้อค่อยมาเด้อ เป็นหยัง พอดีหนูหาย เป็นหยัง หายไข้ บ่อยากสักยา เกิดอีหยังขึ้น ธิดาลาวสั่งห้ามพ่อภู บ่ต้องกลับบ้านเทื่อก็ได้ มันเกิดอีหยัง เฮาไปฟังพร้อมๆ กันเลย ทักทายสบายดี FC น้องธิดาลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว FC ของเจบ่าวลาวเนาะ บ่ว่าจะอยู่ฝั่งนี้แล้วก็ฝั่งนั้น โดยเฉพาะ FC ต่างแดนของน้องธิดาลาว คลิปนี้จะมีเรื่องราวความน่าฮัก ความน่าซังของน้องธิดาลาวที่มีต่อพ่อภูศรีวิไล ก็คิดว่าอาการของน้องธิดาลาวมันน่าจะหายดีแล้ว แต่มันก็บ่เป็นดังที่พวกเฮาหวังเอาไว้ ท่านผู้ชม ในช่วงเลยสายมาหน่อยหนึ่งก็ยังเห็นน้องธิดาลาวเบิ่งสีหน้าก็ค่อนข้างว่ามีน้ำมูกย้อย หน้าตาแดงก่ำ ท่านผู้ชม ตัวฮ้อน ต้องได้ประคบประหงมอีหยังก็อันนี้นะ พลาสเตอร์ตัวนี้เอาไว้อยู่เพื่อให้ลดความฮ้อนลดไข้ ท่านผู้ชม FC แฟนคลับ แม่นว่าตอนเช้านี่ทั้งอ้ายทั้งน้องเพิ่นไปนั่งอยู่กระบะ เพื่อคองคอยให้พ่อเพิ่นกลับมาก็แล้วแต่ แต่หลังจากเพิ่นฮู้โตดี คันพ่อภูศรีวิไลกลับมานั่น เพิ่นต้องได้ไปสักยาอยู่ที่โรงพยาบาลหรือว่าไปฉีดยา ซึ่งน้องธิดาลาวเพิ่นก็ย้าน เพิ่นก็กลัวเข็มฉีดยา ก็เลยมีคลิปนี้หลุดลอดออกมาบอกว่า บ่จำเป็นต้องมาเทื่อเด้อพ่อเด้อ อย่าฟ้าวมาเทื่อก็ได้ บ่คิดฮอดแล้ว ว่าซั่นเด้ หลังจากที่คลิปนี้ปรากฏออกไป มันก็มีคลิปที่สองต่อออกมาว่า เนี่ยท่านผู้ชม ที่จริงแล้วพ่อภูน่ะบ่ได้คิดฮอดลูกฮอดเต้าดอก พ่อภูเพิ่นคิดฮอดเมียเพิ่นว่าซั่น คิดฮอดแม่เพิ่น ลูกก็บ่ให้กอด ทั้งมังกรทั้งธิดาลาวบ่ต้องมากอดพ่อ พ่ออยากกอดแต่เมียคนเดียวก็คือแม่เพิ่นนั่น ว่าซั่น โอ้ย คือบ่เป็นตาซังแท้ ลูกสาวขายขี้หน้าพ่อตนเองบาดเนี่ย เฮ้อ บ่ฮู้พ่อภูสิเอาหน้าไปไว้ไสเนาะ ตอนอยู่ในกลุ่มก็มีได๋เนี่ย เห็นบ่ เห็นแชทนำกันเนี่ย แชทนำกันอยู่ในกลุ่มว่า เปลี่ยนคนขับดีกว่าสารวัตร ขับช้า คิดถึงลูก คิดถึงเมีย จะขาดใจแล้ว ว่าซั่น ธิดาลาวก็มาตอบว่าพ่อ ว่าซั่น คิดถึงลูกหรือคิดถึงแม่ ว่าซั่นเด้ ก็มีคนมาตอบหัวฮ่าใส่ ท่านผู้ชม FC แฟนคลับ โอ้ยเนาะ ธิดาลาว ป่วนคักเนาะ แล้วก็คลิปต่อมาก็มีคลิปอีกแล้ว ขายขี้หน้าพ่อแล้วหนึ่ง ว่าซั่น เอ้ย ที่จริงพ่อบ่ได้คิดฮอดลูก อันอยากกลับเฮือน อยากกลับเฮือนนั่นน่ะ เร่งให้คนขับรถให้ไวๆ น่ะ แล้วมันคิดฮอดเมียเพิ่น ท่านผู้ชม เอ้า รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงถัดไปก็แล้วกัน พ่อภู ฟ้าวมาเร็วๆ เลย อยากกินสตรอเบอรี่ แต่หนูบ่สักยาเด้ บ่ฟ้าวมาก็ได้ อีกจัก 3 มื้อค่อยมาเด้อ เป็นหยัง พอดีหนูหาย เป็นหยัง หายไข้ บ่อยากสักยา ย่านพ่อมาฮอดแล้วพ่อพาไปสักยา คน พ่อภู เป็นจังได๋ พ่อภูเป็นจังได๋ เพิ่นบ่ได้คิดฮอดลูก เพิ่นคิดฮอดเมียเพิ่น เพิ่นเว้าขี้โตซื่อๆ เพิ่นเว้า เพิ่นแชทลงกลุ่มนำเด้ เพราะว่าให้คุณลุงชนัดพงษ์ สิทธิ์พี่เชื่อว่าคิดฮอดลูก อันที่จริงบัดนี้ คิดฮอดเมีย คิดฮอดเมีย เอ้ย ตายแล้วพ่อใหญ่ภูเอ้ย เพิ่นว่าบ่ให้ไผกอดอีกเด้ นอกจากแม่ผึ้ง เพิ่นบ่ให้ไผกอด เพิ่น ให้แม่ผึ้งกอดผู้เดียวว่าซั่น แม่น เป็นไดล่ะพ่อภู ห่างเมียไป 3-4 วัน คิดฮอดกันแฮงแม่นบ่ ลูกสาวมาขายขี้หน้า ท่านผู้ชม FC แฟนคลับ นี่คือการเคลื่อนไหวล่าสุดของน้องธิดาลาว มื้อนี้เฮาก็จะได้ติดตามอาการของน้องธิดาลาว ก็ยังน่าเป็นห่วงอยู่ ยังตัวฮ้อน ยังมีน้ำมูกไหลอยู่ ท่านผู้ชม FC แฟนคลับ หลังจากที่คลิปเหล่านี้ถูกโพสต์ลงไป เดี๋ยวไปฟังความคิดเห็นของพ่อๆ แม่ๆ เขาเจ้าจะคิดเห็นแนวใด เดี๋ยวเจบ่าวลาวสิไปอ่านสู่ฟังเด้อ คนนี้บอกว่า อ้างว่าแต่คิดฮอดลูกเนาะ ว่าซั่น เว้าคักแท้ลูก ว่าซั่นเด้ แฮงน้อย แฮงจ่อย ยังมาบ่สบาย ว่าซั่นเด้ คนนี้ว่า ผู้นี้บอกว่าเป็นไข้บ่ดี เป็นไข้บ่ดีไวๆ เด้อ ว่าซั่น แล้วไปแสดงอีกต่อไป สู้ๆ คนนี้บอกว่า ตาย พ่อภูคือถิ่มลูกถิ่มเต้าน้อบัดนี้ มาเอาลูกเจ้าเด้อ พ่อภูเอ้ย ว่าซั่น คนนี้บอกว่า คัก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  ตบมือให้เลย ว่าซั่น เว้าเป็นตาฮักอีหลี ว่าซั่นเด้ ต่อมาคนนี้บอกว่า เป็นหยังคนเก่งไข้แล้วบ่ ว่าซั่น อันนี้เป็นพี่น้องชาวลาวเด้อ แม่เจ้าอยู่ไสนาง เลิกกับพ่อเจ้าละบ่ ว่าซั่น อันนี้ก็เป็นพี่น้องลาวเนาะ หาแต่เว้าเนาะธิดาเอ้ย คนนี้เป็นพี่น้องไทยบอกว่า ลูกกะน้อยใจละติ ว่าซั่น น้องธิดาลาวฮู้ทันพ่อภูซะแล้ว ว่าซั่นเด้ คอมเมนต์นี้บอกว่ายาวเหยียดเลย ธรรมดาละพ่อภู เพิ่นมีเมียคนเดียวเนาะ บ่คิดฮอดเมียสิคิดฮอดผู้ใด ว่าซั่น เฮ้อ ผู้นี้บอกว่า เอาลูกอ้างหน้าไว้ก่อน แม่นบ่ธิดา จั่งซั่นติ แม่นหยังนี่ สักแต่อีหล่าจะขายหน้าพ่อ ว่าซั่น โอ้ย ท่านผู้ชม FC แฟนคลับ เอ้า อันนี้คือคำคิดคำเห็นของบรรดาแฟนๆ ที่เห็นคลิปสั้นลูกสาวโผล่ออกมาสองคลิป ขายขี้หน้าพ่อภูศรีวิไล ม่วนกุ๊บทั้งฝั่งลาว ทั้งฝั่งไทย ทั้งเมกา เบลเยียม แล้วก็ทั้งประเทศหยังเกาะ ล่าสุดเยอรมัน ปัดโธ่ ท่านผู้ชมเอ้ยเนาะ อันนี้คือความเป็นตาฮัก เป็นตาแพง เป็นหยัง FC แฟนคลับเขาจึงฮัก เขาจึงหอมน้องธิดาลาว เขาจึงติดอกติดใจ นี่มันด้วยสาเหตุนี่แหละ ความน่าฮัก ความไร้เดียงสาของเด็กน้อยบ้านนอกจากสาวสะหวันนะเขต อันนี้แหละขายความเป็นบ้านๆ ท่านผู้ชม FC แฟนคลับ และก็หวังว่ามื้ออื่นเนาะ เฮาจะได้ยินข่าวดีว่าอาการของน้องธิดาลาวก็คงจะหายดีเป็นปลิดทิ้งหลังจากที่พ่อภูศรีวิไลมาเนาะ คันว่าบ่มื้ออื่นนี่บ่หายดี เจอแน่นอนเข็มฉีดยา ท่านผู้ชมเอ้ย จะได้พากันไปสักยาแน่นอนได๋ ใส่ยาเบาบ่ได้ก็ใส่ยาหนัก สักเข้าไปจักเข็มสองเข็ม โอ้ย ย้านแต่น้องธิดาลาวจะฮ้องไห้เนาะ ไปเจอเข็มฉีดยา ท่านผู้ชม สำหรับคลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามเอาไว้ให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด อยากส่งข่าวส่งคราว หรืออยากส่งกำลังแฮงใจให้น้องธิดาลาว ก็สามารถคอมเมนต์มาช่องเจเบาลาวได้ ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี